ఫ్రెండ్స్, వెల్కమ్ టు శ్రీ ఫుడ్ ట్రావెలింగ్. మన ఉప్పుగూడ రాఘవేంద్ర స్వామి నగరు జమ్మిచెట్టు శ్రీ దుర్గామాత టెంపుల్ నవరాత్రి ఉత్సవాల్లో ఉన్నాము. ఇక్కడ అమ్మవారి ఉత్సవాల్లో భాగంగా వెంకటేశ్వర స్వామి కళ్యాణం కూడా జరిపిస్తున్నారు. ముఖ్యంగా ఇక్కడ మన దుర్గామాత చాలా స్పెషల్ అని చెప్పాలి. అమ్మవారి రూపం అయితే చాలా బాగా అనిపించింది. ఇది అమ్మవారికి సంబంధించి స్పెషల్ వీడియో అయితే మన యూట్యూబ్లో, ఇన్స్టాగ్రామ్లో ఉంటుంది. ఒక్కసారి అయితే చూసి సపోర్ట్ చేయండి. ఇంకా ఇక్కడ అమ్మవారి ఉత్సవాల్లో భాగంగా జరిపిస్తున్నటువంటి మన శ్రీనివాస కళ్యాణంలో చాలామంది భక్తులు వచ్చేసి పాల్గొన్నారు. ఇక్కడ మీరు కూడా చూడని వాళ్ళు ఉంటే ఒకసారి వచ్చేసి దగ్గరలో ఉంటే అమ్మవారి దర్శనం కూడా చేసుకోండి. ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ని ఫాలో చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీస్తో షేర్ చేయండి. ఇన్స్టాలో కూడా శ్రీ ఫుడ్ ట్రావెలింగ్ అని ఉంటుంది, అక్కడ కూడా ఫాలో చేసేయండి.